Subscribe to our channel and press the bell icon for the latest updates. కేరళ వరదలు చిరంజీవి రామ్ చరణ్ ఉపాసన అంజనాదేవి భారీ సహాయం. కేరళ రాష్ట్రం భారీ వర్షాలు వరదలతో అతలాకుతలం అవుతుంది. గత 10 రోజులుగా కురుస్తున్న భారీ వర్షాల కారణంగా నదులు ఉప్పొంగి ఊర్లు కొట్టుకుపోయాయి. వేలాది మంది నిరాశ్రులయ్యారు. వందల సంఖ్యలో ప్రజలు మృతి చెందారు. కేరళను ఆదుకోవాలని సీఎం పినరాయి విజయన్ కోరడంతో పలువురు ప్రజలు తమ వంతుగా సహాయం అందిస్తున్నారు. ఇప్పటికే కొందరు స్టార్స్ డొనేషన్స్ అందించగా తాజాగా మెగాస్టార్ ఫ్యామిలీ నుండి చిరంజీవి, రామ్ చరణ్, ఉపాసన, అంజనాదేవి విరాళం ప్రకటించారు. కేరళ వరద బాధితుల కోసం మెగాస్టార్ చిరంజీవి 25 లక్షలు, పవన్ కళ్యాణ్ 2 కోట్లు, రామ్ చరణ్ 25 లక్షలు ప్రకటించారు. ఈ మేరకు వారు కేరళ ముఖ్యమంత్రి సహాయ నిధికి మొత్తం 2,50 లక్షలు జమ చేశారు. అపోలో హాస్పిటల్స్ డైరెక్టర్లో ఒకరైన ఉపాసన తన వంతు సహాయంగా 10 లక్షలు విలువ చేసే మందులను కేరళకు పంపించారు. చిరంజీవి తల్లి అంజనాదేవి సైతం తన వంతుగా ₹1,00,000 కేరళ సహాయ నిధికి విరాళం అందించారు. ఇలా మొత్తంగా మెగాస్టార్ కుటుంబం నుండి 2,65,00,000 సహాయం అందింది. తెలుగు సినిమా పరిశ్రమ నుండి ఇప్పటికే పలువురు ప్రముఖులు సహాయం అందించారు. బన్నీ 25 లక్షలు, విజయ్ దేవరకొండ 5 లక్షలు, రామ్ పోతినేని 5 లక్షలు, కొరటాల శివ 3 లక్షలు సహాయం అందించిన సంగతి తెలిసిందే. మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో గనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.